بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ލައިބްރަރީގެ ފަރާތުން އިންތިޒާމުކޮށްގެން ގެނެސްދޭ ޕޮޑްކާސްޓް ސީރީޒްގެ ފަސްވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ޕްރޮގްރާމްގެ މިފަހަރުގެ މި އަދަދުގަ އަޅުގަނޑާއެކު މަޢުލޫމާތު ދޭން މި އިންނެވީ އަލްއުސްތާޛް އިޔާޒް ނަސީމް. ދެން ފާހަގަކޮށްލަން ޖެހެނީ މީ އުސްތާޛް އިޔާޒް ނަސީމް ޕޮޑްކާސްޓްގެ ހުށަހަޅުވާ ދެއްވާ ދެވަނަ ޕްރޮގްރާމްކަން. އުސްތާޛް އިޔާޒް ނަސީމް ފާހަގަކޮށްލެވެނީ ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރުމުގެ ދާއިރާއިން މީގެ 20އަކަށް އަހަރު ކުރިން ޤައުމީ އިނާމް ޙާޞިލް ކުރައްވާފަ ބޭފުޅެއް ގޮތުގަ، އަދި އެކި ބަސްބަހުން ވަރަށް ގިނަ ފޮތްތައް ޝާއިޢު ކުރައްވާފަ ބޭފުޅެއް ގޮތުގަ، ވަކިން ޚާއްޞަކޮށް ދިވެހި ބަހުގެ ދާއިރާއިން ވަރަށް ގިނަ ފޮތްތަކާ ލިޔުންތައް ޝާއިޢު ކުރައްވާފަ ބޭފުޅެއް ގޮތުގަ އުސްތާޛް އިޔާޒް ފާހަގަކޮށްލެވެނީ. އެގޮތުން އުސްތާޛް ޝާއިޢު ކުރައްވާފަ ފޮތްތަކުގެ އަދަދު 30އަށްވުރެން ގިނަ. އެހާވެސް ގިނަ ޚިދުމަތްތައް ބަހާ ތާރީޚާ ލިޔުންތެރިކަމުގެ ދާއިރާއިން އުސްތާޛް މިވަނީ ދިވެހި ބަހަށް ކޮށްދެއްވާފަ. މި ހަފްތާގެ ޕްރޮގްރާމަށް މަޢުލޫމާތު ދޭން ވަޑައިގެންނެވީތީ އުސްތާޛަށް ޝުކުރު. މި ހަފްތާގެ ޕްރޮގްރާމްގެ މި މައުޟޫޢެއް ގޮތުގަ މިއޮތީ ދަރިވަރުންނަށް ދިވެހި ތާރީޚު އެނގުން މުހިއްމުވަނީ ކީއްވެހޭ؟ ދެން މައުޟޫޢުގެ ޒާތުން މި މައުޟޫޢަކީ ވެސް ސުވާލެއް. އެހެން މައުޟޫޢާގެން ކުރިއަށްދާއިރު އުފެދޭ އެންމެ ބޮޑު ސުވާލަކީ ދިވެހި ދަރިވަރުންނަށް ދިވެހި ތާރީޚު އެނގުން މުހިއްމުވަނީ ކީއްވެތޯއޭ؟ އާދެ، މި ސުވާލުގެ ޖަވާބަށް މި ދާއިރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަސްލުގަ ގައުމެއް ނުވަތަ ރާއްޖެއެއްގަ މި ދައުލަތެއް އުފެދިފަ މި އޮންނަ އިރުގަ އަޅުގަނޑުމެން ކިހިނެއްކަން މި ދައުލަތުގަ ޝާމިލް ވަނީ އެނގެން އެބަ ޖެހޭ. މިގޮތުން މި އިންސާނާޔާ އޭނާ ދިރިއުޅޭ ފަސްގަނޑަށް މި އޮންނަ ގުޅުން އެއީ މީގެ އެންމެ އަސާސީ ނުކުތާއަކީ. އެގޮތުން މި އެއްވެސް އިންސާނަކަށް، އިންސާނާ އުފައްދާފަ މިވަނީ އެކަނި ދިރިއުޅެވޭ ގޮތަކަށް ނޫން. އިންސާނާ މި ދިރިއުޅެން މި ޖެހެނީ މުޖްތަމަޢެއްގަ އެހެން މީހުންނާ ގުޅިގެން. މި އޭނަގެ ބައެއް ކަންކަން މި ޙާޞިލް ކުރުމުގަ ނުވަތަ ބައެއް ކަންކަން އޭނައަށް ލިބިގަތުމުގަ އޭނަ ބަރޯސާވާން އެބަ ޖެހޭ އެހެން މީހުންނަށް. މިސާލަކަށް ބަލިވީމަ އޭނަ އަމިއްލައަށްތޯ އޭނައަށް ބޭސް ކުރާނީ ނޫނީ ބޭސް ކުރާ މީހެއްގެ ގާތަށް ގޮސްގެން ބޭސް ކުރާނީތޯ؟ ދެން އެ ބޭސް ކުރާ މީހާ މިސާލަކަށް އޭނައަށް ބޭނުންވަނީ ކާބޯތަކެތި. އެހެންމަ އެ ބޭސް ކުރާ މީހާ ކާބޯތަކެތި ހޯދުމަށްޓަކާ ދަނޑުވެރިކަން ކުރާނީ އޭނާ އަމިއްލައަށްތޯ؟ ނޫނީ އެހެން މީހަކު ދަނޑުވެރިކަން ކުރީމަ، އެ ދަނޑުވެރިކަން ކޮށްގެން އެ އުފެދޭ ތަކެތި މި ކޮންމެސް އެއްޗެއް ދީފަ، އޭނައަށްވެސް ޚިދުމަތެއް ދީފަ ނުވަތަ އެއްޗެއް ދީފަ އޭގެ އަގު އަދާކޮށްފަ ލިބިގަންނާނީތޯ؟ އެހެންވީމަ، އެގޮތަށް ބަލާއިރުގަ އެއްވެސް އިންސާނަކު އޭނަގެ ހުރިހާ ކަމެއް އޭނަ އަމިއްލައަކަށް ނުއެއް ކުރެވޭ. އޭގެ ބަދަލުގަ އެހެން މީހުންނަށް ބަރޯސާވާން އެބަޖެހޭ. ވާއިރުގަ މި އެންމެން ގުޅިގެން ދިރިއުޅުމަށް މި އޮންނަ ނިޒާމް، މި ނިޒާމް މީގަ ހަގީގަތުގަ މި އަންނަނީ ދިރިއުޅޭނެ ތަނަކާ ދެން އެ މީހުންނަށް. ދެން ވަރަށް ބޮޑު ދައުރެއް އެބަ އަދާކުރޭ މި އެ ބަޔަކު މާދަރީ ބަހެއްގެ ގޮތުގަ ވާހަކަ ދައްކާ ބަސް ވެސް. އެއީ އެއްބަޔަކު އަނެއްބަޔަކާ މުއާމަލާތު ކުރުމުގަ އެއްބަހަކުން ވާހަކަ ދެއްކުމަކީ މުހިއްމު ކަމެއް. އެހެންމަ ދުނިޔޭގަ މިހާރު އަނެއް މިސާލަކަށް މި ދައުލަތްތައް އެބަހުރި. 200 ވަރަކަށް ދައުލަތް އެބައޮތް ދުނިޔޭގަ. އަމިއްލަ ވެރިކަމެއް ކުރާ، އަމިއްލަ ދިދައެއް ލިބިގެންވާ، އަމިއްލަ މިނިވަންކަމެއް އޮތް. މި އެހެންނަމަވެސް، މި ދައުލަތްތަކުގެ ތެރޭގަ އަދި އެބަހުރި މި އިނގިރޭސި ބަހުން ދަންނަވާ ކަމަށް ވާނަމަ، ނޭޝަންސް، ގައުމުތައް. އެއީ، އެ ގައުމުތައް މި ކަނޑައެޅެނީ އެބަޔަކު ވާހަކަ ދައްކާ އެބައެއްގެ މާދަރީ ބަހުގެ މައްޗަށް. މިސާލަކަށް، މި އަޅުގަނޑުމެންގެ އަވަށްޓެރި ސްރީލަންކާއަށް ބަލާލާއިރުގަ ތާގަ މި ސިންގަޅައިންނާ ތަމަޅައިންނާ ދެ ނަސްލުގެ މީހުން އެބަ އުޅޭ. ސިންގަޅައިންނަށް މިވަނީ ސިންގަޅަ ބަހުން ވާހަކަ ދައްކާތީ މާދަރީ ބަހެއް ގޮތުގަ. ތަމަޅައިން ތަމަޅައިންނަށް މިވަނީ ތަމަޅަ ބަހުން މާދަރީ ބަހެއް ގޮތުގަ ވާހަކަ ދައްކާތީ. އެގޮތަށް މި އޮންނަ އިރުގަ، މި ކޮންމެ ބަޔަކަށްވެސް އެބައެއްގެ މާޒީ އެނގުން އެބަ ލާޒިމް ކުރޭ. އެ މާޒީގަ މިސާލަކަށް، ހާސިލް ކުރެވިފަ ހުރި މި މޮޅު ކަންކަން ހާސިލް ކުރެވުނީ ކިހިނެއްކަން އެނގިގެން މުސްތަޤްބަލުގަވެސް މޮޅު ކަންކަން ހާސިލް ކުރުމަށްޓަކާ މި ގޮތްތައް ރޭވޭނެ. އަދި ހަމައެހެންމެ މި މާޒީގަ ކަންތައްތަކެއް ގޯސްކޮށް ހިނގާފަވާ ކަމަށް ވާނަމަ، އެ ހިނގާފަވާ ގޯސްތައް ހިނގީ ކިހިނެއްވެގެންކަން އަޅުގަނޑުމެންނަށް އެނގުނީމަ، ދެން އެ ގޯސްތައް ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ ފިޔަވަޅު އެޅޭނެ. އަދި އެ ގޯސްތައް މި ކުރީގަ މި ހިނގާދިޔަ ގޯސްތައް ހައްލު ކުރީ ކިހިނެއްކަން އެނގުން ވެސް މުހިއްމު. އެހެންވީމަ، ހަގީގަތުގަ މާޒީގެ ފިލާވަޅުތައް އުނގެނުމަށް މި ތާރީޚު އުނގެނުމޭ މި ކިޔަނީ. ވީމަ، ކޮންމެ ބައެއްގެ ވެސް އެ ބައެއްގެ މާޒީގަ ހިނގާފަ ހުރި ގޯސްތަކަކީ ކޮބައިކަން، އެކަންކަން ހައްލު ކުރީ ކިހިނެއްކަން، ކޮބައިތޯ މާޒީގަ ކުރިމަތިވި ގޮންޖެހުންތަކަކީ، އެކަންކަން ކިހިނެއްތޯ ހައްލު ކުރީ، މާޒީގަ ހޯދުނު ކާމިޔާބީއަކީ ކޮބައިތޯ، އޭގެ މި އެ ކާމިޔާބީތައް ހާސިލް ކުރެވުނީ ކޮން ގޮތަކަށް ކަންކަން ކޮށްގެންކަން އެނގުނީމަ، ދެން ކުރިމަގުގެ ކަންކަން ބައްޓަން ކުރާނެ ގޮތް، ކުރިމަގުގަ ކަންކަން ރާވާނެ ގޮތް މި ނިންމެނީ ފަސޭހައިން. އެހެންވީމަ، ހަމަ ގައުމެއްގެ ހަމަ ކޮންމެ ބަޔަކަށް ވެސް ހަގީގަތުގަ އެ ގައުމެއްގެ ތާރީޚު އެނގުން މުހިއްމު. ދެން އެ ގައުމު ބިނާކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ މި އަންނަނީ އެ ތައުލީމު ހާސިލް ކުރާ މަރުހަލާ. އެހެންވީމަ ދަރިވަރުންނަށް ތާރީޚު އެނގެން މި ޖެހެނީ. ދެން އުސްތާޛް ދެންމެ ފާހަގަކުރެއްވި މި ޤައުމެއް ދެމިއޮތުމުގަ، ޤައުމުގެ މާޒީގަ ހިނގާފަ ހުރި ކަންކަން އެނގުން މުހިއްމު ވާހަކަ. އެ ކަންކަން ކިހާ ބޮޑަށް، ކިހާ ކޮން ދައުރެއްތޯ އަދާކުރަނީ ޤައުމެއް ދެމިއޮތުމުގަ؟ އާދެ، މިހާރު އަނެއް މި ގައުމެއްގެ ހަގީގަތުގަ މި ބުނަނީ މީހުންނާ އެ ފަސްގަނޑާ ހިމެނޭ ގޮތަށް. ހަގީގަތުގަ މިކަން އެނގޭނެ ދިވެހި ބަހުގަ ވެސް މި ލަފްޒު ބޭނުން ކުރެވިފަ ހުރި ގޮތަށް ބަލާލާއިރު، މިހާރު ސިޔަރަތުގަ ހުސެން ޞަލާޙުއްދީން ލިޔުއްވާފަ އޮންނަނީ ދިވެހިންނަކީ ގައުމު މަދު، ރާއްޖެ ކުޑަ ބައެކޭ. އެހެންވީމަ ގައުމު މަދު އެ ކިޔަނީ މީހުންނަށް، ގައުމު އެތާގަ ކިޔާފަ އޮންނަނީ މީހުންނަށް. އެހެންވީމަ މީހުން ދެމިއޮތުމަށް އެ މީހުންގެ ތާރީޚު ކުރީގަ ކަންކަން ހިނގާފަ ހުރި ގޮތް، މިސާލަކަށް ކޮބައިތޯ ތިމަންނަމެންގެ އަސްލަކީ؟ ކޮބައިތޯ ތިމަންނަމެންގެ ބަހަކީ؟ އެ ބަސް އުފެދުނީ ކިހިނެއްކަން ނޭނގޭ ކަމަށް ވަންޏާ، މިސާލަކަށް ކިހިނެއްތޯ މި ބަސް މި ބަހުގެ ގޮތުގަ ތަރައްގީ ކުރަން އެނގޭނީ؟ ދެން މިސާލަކަށް ކޮބައިތޯ ތިމަންނަމެންގެ ސަރަހައްދަކީ؟ މިސާލަކަށް ދުނިޔޭގެ ބައެއް ގައުމުތަކަކީ ކުރީގަ ވަރަށް ބޮޑެތި ގައުމުތައް. މިހާރު އެ ގައުމުތަކުގެ ސަރަހައްދު މި ކުޑަވެގެން ގޮސްފަ ވަނީ. މިސާލަކަށް މި މިނިވަންކަން ގެއްލި، އަލުން މިނިވަންކަން ލިބޭއިރު ކުރިން އޮތްވަރަކަށް ނުއެއް ލިބޭ. އެހެންވީމަ، މި އެއީވެސް ދިމާވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ވެސް އެބަ އެނގެން ޖެހޭ އަޅުގަނޑުމެންގެ ސަރަހައްދަކީ ކޮބައިކަން، ކޮބައިކަން ކުރީގެ ދިވެހިރާއްޖެއަކީ. ކުރީގެ ދިވެހިރާއްޖެ އޮތް ވަރަށްތޯ މިހާރު ދިވެހިރާއްޖެ މިއޮތީ؟ މިސާލަކަށް، ދިވެހިރާއްޖޭގަ މި ރަށްތަކަށް ދުނިޔޭގެ އެއްވެސް ބަޔަކު އައިސްފައެއް ނެތް ދިވެހިންނަށްވުރެ ކުރިޔަކު. މިބުނި އެއްޗެއްގެ މާނަޔަކީ، މިތަނަށް ފަރަންސޭސިން އައިއިރުވެސް، މިތަނަށް ޑަޗު މީހުން އައިއިރުވެސް، މިތަނަށް ޕޯޗުގީޒު މީހުން އައިއިރުވެސް، މިތަނަށް އިނގިރޭސިން އައިއިރުވެސް، އަދި މާފަހުން އެމެރިކާ މީހުން މިތަނަށް އައިއިރުވެސް، އަދި މި އޭގެ ކުރިން އަރަބިން މި ސަރަހައްދަށް އައިއިރުވެސް، އަދި ޗައިނާ މީހުން މި ސަރަހައްދަށް އައިއިރުވެސް، މި ސަރަހައްދުގަ މި ރަށްތަކުގަ ވަޒަންވެރިވެގެން ތިބި ބަޔަކު ތިއްބޭ، އެ ބަޔަކީ ދިވެހިންނޭ. އެހެންވީމަ، ދިވެހިންނަށްވުރެ ކުރިން މި ރަށްތައް އެހެން ބަޔަކު ހޯދާފައެއް ނެތް. މި އަދި އިންޑިއާ ކަނޑުގަ މިހާރު ހުރި ދައުލަތްތައް ޖަޒީރާ ގައުމުތަކަށް ބަލާލާއިރުގަ، އެއީ ސީޝެލްސް ކަމަށް ވިޔަސް، މޮރިޝަސް ކަމަށް ވިޔަސް، މިތަންތަނުގަ އޮތީ 300 ވަރަކަށް އަހަރުގެ ތާރީޚެއް. އެތަންތާކު ނެތް ދިވެހިރާއްޖޭގަ އޮތް ފަދަ 2000، 3000 އަހަރުގެ ތާރީޚެއް. އެހެންވީމަ، މި އިންޑިއާ ކަނޑުގަ ހުރި ޖަޒީރާތަކުގެ މައްޗަށް ވެރިކަން ކުރަމުން އައި ބަޔަކީ ދިވެހިން. މިސާލަކަށް ސީޝެލްސްގެ އެމީހުންގެ ގައުމީ އެންމެ ބޮޑު އެއް ފަޚުރަކީ އެމީހުންގެ ތާވައްކާށި. ތާވައްކާއްޓަކީ ސީޝެލްސްގަ ހެދޭ އެއްޗަކަށް ވާއިރު، ތާވައްކާއްޓަށް ދީފަ އޮންނަ ސައިންޓިފިކް ނަމަކީ ލޮޑޮއިސިއާ މޯލްޑިވިކާ. ދިވެހިރާއްޖެއަށް ނިސްބަތްކޮށް ސައިންޓިފިކް ނަންވެސް މި އޮންނަނީ. އެހެންމަ އެއީ ކުރީގަ ދުނިޔޭގެ މީހުން ގަބޫލު ކުރާ ގޮތުގަ އަދި މި ދުނިޔޭގެ މީހުންނަށް ތާވައްކާށި ތައާރަފް ކޮށްދިނީ ދިވެހިން. އެކަމަކު ސީޝެލްސް އޭރުގަ ދާއިމީ އާބާދީއެއް ނެތި. ހަމައެހެން މޮރިޝަސް ވެސް. ދެން އަދި މި އައްޑުއަތޮޅުގެ ދެކުނަށް އެހެރަ ފޯޅަވަހީގެ ރަށްތައް ވެސް. ފޯޅަވަހީގެ ރަށްތަކަކީ ވެސް ހަމަ ދިވެހިރާއްޖޭގެ ރަށްތަކުގެ ގޮތުގަ މި އޮތް ރަށްތަކެއް. އެކަން ދިވެހިންގެ، ދިވެހި ރަސްރަސްކަލުންގެ ކުރީގެ ލިޔުއްވުންތަކުން އެނގޭ. ދެން ހަމައެހެންމެ އަނެއް ތުރާކުނުގެ އުތުރަށް ހުރި ރަށްތައް، މިހާރުގެ ލަކްޝަދީބުގެ ރަށްތައް، މި މަލިކާ އަދި މަލިކުގެ އުތުރަށް ހުރި ރަށްތައް. އެ ރަށްތަކަކީ ވެސް ހަމަ ދިވެހިންގެ ބާރު ހިނގި ދިވެހި ރަށްތަކެއް. މި މިސާލަކަށް މަލިކުގެ އުތުރަށް އޮންނަ ރަށެއް ކަލްޕެނި. ދިވެހިން އެ ރަށަށް ކިޔަނީ ކަފްފީނި. އަޅުގަނޑުމެންގެ ގައުމީ ބަތަލް މުހައްމަދު ތަކުރުފާނުގެ މާފުށުގެ ކާފަޔަކީ ކަފްފީނި ބޭފުޅެއް. އެހެންވީމަ، މި ކަންކަން އަޅުގަނޑުމެންނަށް އެނގެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ދަރިވަރުންނަށް އެނގެން އެބަ ޖެހޭ. އެ ނޭނގޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަސްލު ނޭނގޭ ކަމަށް ވާނަމަ، އަސްލު ދެމެހެއްޓޭނެ ގޮތެއް ނޯންނާނެ. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަވަނީ އަޅުގަނޑުމެންގެ ތާރީޚު އެނގުމަކީ އަޅުގަނޑުމެންގެ ގައުމާ ގައުމިއްޔަތު ދެމެހެއްޓުމަށްޓަކާ، ދެމި އޮތުމަށްޓަކާ ކޮންމެހެން މުހިންމު ކަމެކޭ. ދެން އަނެއް ދިވެހި ތާރީޚު އެނގުމުން މި ވިސްނުމަށް ކުރާނެ އަސަރުތަކަކީ ކޮބާތޯ؟ އާދެ، ދިވެހި ތާރީޚު އެނގުމުން ހަގީގަތުގަ ވިސްނުމަށް ކުރާނެ އަސަރަކީ، މިހާރު ބައެއްގެ ތާރީޚަކީ ވަރަށް ކިލަނބު، މި މިސާލަކަށް އެމީހުން އުޅުނީ ވަރަށް އަޅުވެތިކަމުގަ، އެމީހުންނަށް އެއްވެސް ކަހަލަ ކާމިޔާބީއެއް ހޯދިފަ ނެތް. އެކަހަލަ ބައެއް ވެއްޖެޔާ އެމީހުންގެ ތާރީޚު އެނގުނީމަ އެމީހުންނަށް ކުރާނެ ނޭދެވޭ އަސަރުތަކެއް. އެއީ، އެމީހުންނަށް އެއްކަލަ އެމީހުންގެ ދަށްކަމާ ނިކަމެތިކަމާ މި އިހުސާސް ކުރެވިގެން އެއިން އަރައިގަތުން ތަންކޮޅެއް އުނދަގޫވެދާނެ. އެކަމަކު މިސާލަކަށް މި އެ ބައެއްގެ ތާރީޚުގަ އެ ބަޔަކީ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ހޯދާފަ ތިބި ވަރަށް ވަރުގަދަ ބައެއްކަން ތާރީޚުން ބުނެދޭ ކަމަށް ވަންޏާ އެ ވާނެ މޯޓިވޭޝަނަކަށް. އެ އެނގުނީމަ، ތިމަންނަމެންގެ ކާބަފައިންނަކީ ވެސް ވަރަށް މޮޅު ބައެކޭ. އެހެންވީމަ ތިމަންނަމެން ވެސް އެބަ ޖެހޭ އެއީ އަނެއްހެން ބުނާ ކަމަށް ވާނަމަ ބެންޗްމާކެކޭ. އެހެންވީމަ އެ ބެންޗްމާކަށް މި ރީޗުވާން ތިމަންނަމެން ވެސް އެބަ ޖެހެޔޭ. އެ ވިސްނުން އަންނާނެ. އެހެންވީމަ މިސާލަކަށް ދިވެހިންނަކީ މީލާދީން ހަތަރުވަނަ ގަރުނުގަ، މީލާދީން ހަތަރުވަނަ ގަރުނަކީ އަދި ކީރިތި ރަސޫލާ ވެސް އުފަންވެވަޑައި ނުގަންނަވަނީސް، މީލާދީން ހަތަރުވަނަ ގަރުނުގަ މި ރޯމަން އެމްޕަރާ ޖޫލިއަން އަރިހަށް ދިވެހިން އެބަހުރި ވަފްދު ފޮނުވާފަ. މީލާދީން ހަވަނަ ގަރުނާ އަށްވަނަ ގަރުނުގަ އޭރުވެސް އަދި ރާއްޖެ އިސްލާމެއް ނުވޭ. މީލާދީން ހަވަނަ ގަރުނާ އަށްވަނަ ގަރުނުގަ ދިވެހިން އެބަހުރި ޗައިނާޔަށް ވަފްދު ފޮނުވާފަ. ދެން ހިނގާ މިޒަމާނުގެ އެކަމާމެދުގަ ވިސްނާލަން. މިޒަމާނުގެ އެކަމާމެދުގަ ވިސްނާލާއިރުގަ އޭރުގަ މުވާސަލާތީ ވަސީލަތްތައް ހުރި ގޮތާ، އޭރުގަ ދަތުރުފަތުރު އޮތް ގޮތާ، މިސާލަކަށް އޭރަކު ނުހުންނާނެ ޖީޕީއެސްއެއް. އޭރުގަ މި ނުހުންނާނެ ފޯނެއް، ސެޓެލައިޓް، މި ކަހަލަ އެއްވެސް ވަސީލަތެއް ނެތް. އެކަމަކު އޭރުގަ އެ މި ބޭރު ގައުމުތަކާ ދިވެހިން މުވާސަލާތު ކުރި ގޮތް، އެ ތަނަށް ދަތުރުފަތުރު ކުރި ގޮތް. މިސާލަކަށް މިހާރު މި ޖީޕީއެސްއާ މި ހުރިހާ އެއްޗެއް ހުރެގެން ވެސް މި އަނެއް ދިވެއްސަކަށް ކިތައް ދިވެހި މި ކެޕްޓަނުންނަށްތޯ ކެރޭނީ އެކަނި ފުރައިގެން ޗައިނާއަށް ދާން. އެހެންވީމަ، މިހާރު ހަމަ ވަރަށް ބޮޑަށް ކިޔަވައިގެން މި އަނެއް ވަރަށް ގިނަ ތަމްރީނުތައް ހެދުމަށްފަހުގަ މިހާރު ވެސް އެކަން ކުރެވެނީ. އެހެންވީމަ، އޭގެ މާނަޔަކީ އޭރުގަ މި ރާއްޖޭގަ އޮތޭ އެ ތައުލީމު ހާސިލް ކުރި ގޮތާ، އެ ތަމްރީނު ހެދި ގޮތް ކޮންމެސް ގޮތެއް. މި އޭގަ ހެއްކެއް، މި އެޗްސީޕީ ބެލް، މި 1920 ވަނަ ގަރުނުގެ ކުރީކޮޅު، މި އަދި 19 ވަނަ ގަރުނުގެ ފަހުކޮޅު ރާއްޖެ ވަޑައިގެން ކުރެއްވި ދިރާސާތަކުގަ އެބަހުރި ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ މި ނެވިގޭޝަން ކިޔަވައިދޭ ސްކޫލްތައް ހުރިކަމަށް އޭރުގަ ބުނެފަ. އެކަމަކު މިއަދަކު ނެތް. އެހެންމަ، މިކަންކަން އަޅުގަނޑުމެންގެ ތާރީޚުން އެނގުނީމަ، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ވެސް ވިސްނޭނެތާ. އަޅުގަނޑުމެންގެ ގައުމު ކުރީގަ އެބަހުއްޓޭ ތަންކޮޅެއް އެޑްވާންސް ކަންތައްތަކެއް ކޮށްފަ، މިހާރު އެ ކަންތައްތަކެއް ނެތޭ. އެހެންވީމަ، އެކަންކަން އަލުން އެބަ ޖެހޭ ގެންނަން. މިސާލަކަށް، ނެވިގޭޝަނަށް ހާއްސަ ސްކޫލް ކުރީގަ ހުރެފަ މިހާރު ނެތުމަކީ ނިކަމެތި ކަމެއް. އެހެންމަ، ކުރީގަ ހުރި އެތި އަޅުގަނޑުމެން ގެންނަމާ ހިނގާށޭ. ހިނގާށޭ ނެވިގޭޝަނަށް ހާއްސަ. އެ ދިވެހިރާއްޖެއަކީ ވަށައިގެން ކަނޑު އޮތް ތަނެއް. ކަނޑު ދަތުރުފަތުރު ކުރަން އެންމެންނަށް އެނގެން އެބަޖެހެޔޭ. އެހެންމަ ހިނގާށޭ ދިވެހިރާއްޖެއަށް ޓަކާ އަލުން ނެވިގޭޝަން ސްކޫލްތަކެއް ގެންނަން. އެ ތާރީޚު އެނގުނީމަ އެބަ އާދޭ. ދެއްތޯ؟ އެއީ އަނެއް އޭގެ ސަބަބުން ވިސްނުމަށް ކުރާނެ ރަނގަޅު އަސަރުތަކެއް. ދެން ދެންމެ އުސްތާޒު ފާހަގަކުރައްވައިފި ދިވެހިރާއްޖޭގެ އިންޑިއާ ކަނޑުގެ ޖަޒީރާ އެހެން ރަށްތަކާ އަޅާ ކިޔާއިރު ދިވެހިރާއްޖޭގެ ތާރީޚު ދިގުކަމަށް، ވަރަށް ކުރީގެ ތާރީޚެއް ދިވެހިރާއްޖޭގެ އެނގެން އޮތްކަމަށް. ދެން އަޅުގަނޑު ހިތަށް މިއަރަނީ އެހެންކަމަށް ވާނަމަ، ދިވެހި ތާރީޚުގަ މި ހިނގާފަ ހުރި ގިނަ ކަންކަމާ، ދިވެހި ތާރީޚު ތެރެއިން އެނގުން އެންމެ މުހިއްމު މައުޟޫޢުތައް ކޮބާތޯ ދިވެހި؟ ދިވެހި ތާރީޚުން އެނގެން ވަރަށް މުހިއްމު ކުރީގަ ގަދީމީ ޒަމާނުގަ ދިވެހިރާއްޖެ، މިސާލަކަށް ދިވެހިރާއްޖެއާ ބެހޭގޮތުން ބޭރުގެ ލިޔުންތެރިން ލިޔެފަ ހުރީ ކީކޭތޯ؟ މިސާލަކަށް މީގެ ހަތަރު ވަރަކަށް ހާސް އަހަރު ކުރީގެ ޗައިނާގެ ލިޔުންތަކުގަވެސް ދިވެހިރާއްޖޭގެ ވާހަކަ އެބަހުރި. އެ ވާހަކަތައް އެނގުމުން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ ދޮށިކަން އަޅުގަނޑުމެންނަށް ވެސް ކަށަވަރު ވަނީ. އެ ސަބަބަކީ މިސާލަކަށް އަދި އެހެން މީހުންނަށް ވެސް ކަށަވަރުކޮށް ބުނެދެވޭނީ. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަކީ 4000 އަހަރުވީ ގައުމެކޭ ބުންޏަސް ކޮބާތޯ އޭގެ ހެއްކަކީ؟ އެކަމަކު އެހެން ބަޔަކު އަޅުގަނޑުމެންގެ މި ގައުމަށް ތިމަންނަމެން އައިމޭ އައިއިރުގަ މިތާ ބަޔަކު ތިއްބޭ، އެ މީހުންނަކީ މިވެނި ކަހަލަ ބަޔެކޭ ބުނީމަ، އެ ކަށަވަރު ވަނީ ދެއްތޯ؟ އެ އެހެން ބަޔަކު އަޅުގަނޑުމެންނަށްޓަކާ އަޅުގަނޑުމެން ކޮޅަށް ދޭ ހެއްކެއް. އަޅުގަނޑުމެން އަޅުގަނޑުމެން ކޮޅަށް ދޭ ހެކި ނުވާނެ މި ބުރަދަން ހުރި އެއްޗަކަށް. އެކަމަކު އެހެން ބަޔަކު އަޅުގަނޑުމެންނާ އެއްކޮޅަށް ދޭ ހެކި އެއީ ބުރަދަން ހުރި އެއްޗަކަށް ވާނެ. އެހެންވީމަ މި ކުރީގެ ބޭރުގެ މި ސައްޔާހުން ކަމުގަ ވިޔަސް އަދި ބޭރުގެ ދައުލަތްތަކުން ވިޔަސް ދިވެހިރާއްޖެއާ ބެހޭ ގޮތުން މި ދައްކާފަ ހުރި ވާހަކަތައް ދިވެހިންނަށް އެނގުން މުހިއްމު. ދެން މި ދިވެހިންގެ ކުރީގެ ހުނަރުވެރިކަން ދިވެހިންނަށް އެނގެން މުހިއްމު. އެގޮތުން އަޅުގަނޑު މި ފާހަގަކޮށްލީ ނިޔަމިކަން ނުވަތަ ނެވިގޭޝަން، ދަތުރުފަތުރު، ކަނޑުގަ ދަތުރުފަތުރު ކުރުމަށް ދިވެހިންނަކީ ވަރަށް ކުޅަދާނަ ބައެއް. އެހެންވީމަ އެކަން އެބަ އެނގެން ޖެހޭ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރެއިން ކިތައް އިންސައްތަ މީހުންތޯ އެ ހުނަރު ހުރީ؟ ދެން މި ކަނޑަށްވެސް ވަރަށް ފަރިތަ ބައެއް. މިސާލަކަށް މި އެބަހުރި ބޭރުގެ މީހުން ލިޔެފަ ދިވެހިން މި ފަތާފަ ގޮސް މަސް ހިފާ ވާހަކަ. އެހެންވީމަ މި މަހަކީ ކަނޑުގަ އުޅޭ އެއްޗެއް. މަހުގެ ފަހަތުން ފަތާފަ ގޮސް މަސް އަތުލެވޭ ފެންވަރަށް ފެތުމުގެ ހުނަރު ދިވެހިންގެ ހުރިކަމަށް ބޭރުގެ ލިޔުންތެރިން އެބަހުރި ލިޔެފަ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންގެ އެ ހުނަރު އެބަހުރި ހެއްޔޭ؟ އެހެންވީމަ މި ކުރީގެ ދިވެހިންގެ ހުނަރުތައް އަޅުގަނޑުމެންނަށް އެނގެން އެބަޖެހޭ. ކުރީގެ ދިވެހިންގެ މި އަނެއް މަސައްކަތްތެރިކަން، އޮޑިދޯނި ފަހަރު ބަނުމާ މިކަންތައްތައް މި އެނގެން އެބަޖެހޭ. ކުރީގެ ދިވެހިންނަކީ ދިވެހިން އަމިއްލައަށް މި ލާއުޅޭ ހެދުން، މި ފަހާނެ ފޮތި އަމިއްލައަށް ތައްޔާރު ކުރި ބައެއް. މިއަދު އަޅުގަނޑުމެން އެއްޗެހި އިމްޕޯޓް ކުރަނީ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގެން އެބަޖެހޭ. ދެން ހަމައެހެންމެ ދިވެހި ތާރީޚުގަ މިސާލަކަށް މިނިވަންކަން ގެއްލުނު ކޮންމެ ފަހަރަކު މިނިވަންކަން ގެއްލުނީ ކިހިނެއްވެގެންތޯ؟ މިސާލަކަށް ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލުނު ކޮންމެ ފަހަރަކުވެސް މިނިވަންކަން ގެއްލުނީ ބޭރުގެ ބަޔަކު އައިސް މާ ގަދަވެގެން ރާއްޖެއަށް ހަމަލާ ދީގެން ކާމިޔާބު ވަނީކީ ނޫން. ދިވެހިރާއްޖޭގެ ތެރެއިން ދިވެހިންގެ ބަޔަކު ރާއްޖެއަށް ޚިޔާނާތްތެރިވެގެން ބޭރުގެ ބަޔަކާ ގުޅިގެން އެ ބަޔަކަށް އެހީތެރިވެގެން މިނިވަންކަން ގެއްލެނީ. އެހެންވީމަ މި ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ތާރީޚުން އެނގުން މުހިއްމު. ހަމަ ޔަގީނުންވެސް ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް އުސްތާޛު ހިއްސާކުރެއްވީ. ޚާއްޞަކޮށް ކިޔަވާ ކުދިންނަށް، މި ޔުނިވަރސިޓީގެ ތައުލީމް ހާސިލްކުރާ ކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އުސްތާޛު ދެއްވި ވަގުތުކޮޅަށާ ހިއްސާކުރެއްވި މައުލޫމާތުތަކަށް.